우리가 실제적인 대안을 만들기 위해서 꾸미를 만들었고 지금 이제 3,500의 교회가 함께 하고 있습니다. 혹시 여러분들도 필요하시면 언제든지 문의하시고 또 여러분 교회에서도 이런 프로그램들을 사용하시면 도움이 될 것 같습니다. 이제 제가 마무리를 좀 하도록 하겠습니다. 다음 세대를 일으키고 세우기 위한 실제적인 제안에 그래서 목회자로 발전해서 말씀드리겠습니다. 중요한 것은 거룩한 삶의 패턴을 갖게 하는 것이 중요한 것 같습니다. 여러분 우리가 다 경험했지만 사람은 깨달은 대로 행동하는 것이 아니라 익숙한 대로 행동한다는 거죠. 그래서 우리 아이들이 뭐 수련회 갔다 오면 은혜 받았다, 불 받았다고 난리가 나지만 한 2주일 지나고 나면 예전으로 돌아갑니다. 그렇죠. 왜 그렇게 오래 가지 못할까? 청년들이 와서 고민하는 게 그래요. 예. 제가 그럴 때마다 하는 얘기가 거룩한 삶의 패턴이 필요하다. 그러니까 거룩한 삶의 패턴을 갖게 만드는 게 중요하죠. 그래서 방금 우리 목사님 말씀하신 것처럼 우리 교회가 아이들에게 있잖아요. 요성을 가르칩니다. 그래서 일주일에 한 구절씩 하나님의 말씀을 노래를 통해서 암송을 하게 만들어요. 그럼 여러분 1년에 52주니까 자 50개씩 계산하면 6년 동안을 했다. 초등학교 6학년까지 졸업할 때쯤 되면은 300개의 성경 구절을 암송을 하게 되는 거죠. 저희도 그냥 암송했던 것보다는 예전에 노래로 배운 것은 더 잊혀지지 않습니다. 그러니까 예수님의 제자를 써봐라 그러면 저도 지금도 노래를 부르거든요. 그래야 나오거든요. 그런 것처럼 하나님의 말씀을 이렇게 암송을 하는 게 아니라 노래로 만들어서 배우게 되면 훨씬 더 오래 갑니다. 저는 믿습니다. 우리 아이들에게 적어도 300개의 구절, 살아 역사하시는 하나님의 말씀이 300개의 구절만 우리 아이들의 심령 속에 살아 역사한다면 우리 아이들은요 절대로 주님 따라하지 않습니다. 그래서 어떻게 하는지 간에 우리 아이들에게 하나님의 말씀을 어때요? 암송하게 만드는 게 중요합니다. 예. 그래서 가정 예배를 드리는데 지금 아까 얘기했잖아요. 우리 교회 안에서는 가정 예배가 지금 80%까지 올라왔습니다. 여러분 이거 쉬운 일이 아닙니다. 예전에는 가정 예배가 있었잖아요. 그러니까 여러분의 교회에서도 가정 예배가 자리를 잡게 되면 굉장히 이거 파워가 있는 것이죠. 예. 근데 부모님들이 부담을 늘 갖고 있어요. 가정 예배 드리라고 그러면. 왜? 아버지가 설교를 해야 된다는 부담감. 근데 설교를 하지 않습니다. 그리고 주로 아이들이 진행을 합니다. 아이들이 다 이미 교회에서 배워서 알고 있잖아요. 그러니까 그걸 삶에 적용하는 거죠. 예. 그래서 교회 안에서 뭐 가정예배 캠페인을 벌이는 것입니다. 예. 그래서 우리도 가정의 기념비를 사오라 캠페인을 막 벌이면서 가정예배 드립시다 해가지고 예. 가정예배를 가장 잘 드리는 가정들 뭐 사진 콘테스트도 하고 그 다음에 또 영상으로 뭐 하다 보니까 미국에 있는 자녀들하고 요즘에는 뭐 이제 문화통화 되잖아요. 예. 화면으로 다 영상으로. 그러니까 같이 미국에 있는 아이들하고도 가정 예배도 드리고. 예. 그래서 여러분 가정 예배도 거룩한 습관이 되어야 됩니다. 다니엘도 여러분 잘 알잖아요. 다니엘이 왜 그렇게 위대하게 마지막 날까지 인생의 노년까지 귀하게 쓰임 받았습니까? 그에게 거룩한 기도의 습관이 있었다는 거잖아요. 예? 그래서 다니엘서 6장 10절에 보게 되면 다니엘이 이 조서에 왕의 도장이 찍힌 것을 알고도 자기 집에 돌아가서는 입방에 올라가 예루살렘으로 향한 창문을 열고 전에 하던 대로 거기 보게 되면 전에 하던 대로 하루에 3번씩 무릎을 꿇고 기도했다. 전에 하던 대로가 뭡니까? 습관이죠. 그런 습관이 있었기 때문에 그런 인생의 위기를 극복할 수 있었던 거죠. 습관이 되어 있지 않은 사람은 그 순간 하나님을 찾을 수가 없습니다. 습관이 되어 있기 때문에 가라는 거죠. 그래서 정말 중요한 것은 우리 아이들에게 거룩한 삶의 습관을 갖게 만드는 게 정말 중요합니다. 예. 두 번째로는 우리 아이들에게 야망이 아닌 꿈을 심어주는 게 중요한 것 같습니다. 근데 많은 아이들이 보니까 야망을 자신의 꿈이라고 포장을 해요. 그 야망을 꿈이라고 말하더라고요. 그런데 하나님이 주신 꿈과 야망은 다르잖아요. 여러분 하나님 주신 꿈이 뭡니까? 예수 그리스도가 살아 숨쉬는 게 꿈이죠. 그리고 하나님의 하나님 되심을 드러내는 것이 비전이잖아요. 야망은 뭡니까? 결국은 나를 드러내는 거죠.
나를 드러내는 것이 야망이에요. 근데 많은 사람들이 자신을 드러내는 것을 비전이라고 착각을 합니다. 그래서 중요한 것은 우리가 교회 안에서 끊임없이 우리 아이들에게 하나님 주신 거룩한 꿈과 비전을 갖게 만들고 꿈을 향해서 도전할 수 있도록 만들어주는 것이 중요합니다. 마지막 세 번째로는 다음 세대를 진정한 예배자로 세워야 한다는 것입니다. 그러니까 저희 교회가 참 짧은 기간에 성장을 했습니다. 물어봤어요. 성도들에게. 당신이 왜 우리 오림교회를 선택했느냐라고 물었더니 설문을 했거든요. 그랬더니 5가지 항목 가운데 가장 많은 게 뭔지 아세요? 예배 때문이라고 말했어요. 그게 바로 82%. 그러니까 여러분 저희 교회는 예배 때문에 성장한 교회입니다. 그러니까 예배가 현장감이 있어요. 하나님께 드리는 예배가 현장감이 없다면 여러분 그건 예배가 아니잖아요. 어떻게 하나님을 만나는데 현장감이 없습니까? 어떻게 예배를 드리는데 하나님의 임재가 없습니까? 하나님의 임재가 없다면 예배가 아닙니다. 그래서 우리 청년들도 우리 교회 청년들이 있거든요. 진짜 많습니다. 여러분 아버지는 감사드립니다. 청년들 금요기도에 보게 되면 이 앞자리에 다 청년들이 다 참여했어요. 그 청년들이 하나님의 보좌 앞에서 거룩한 손을 들고 하나님을 예배하고 그리고 난 다음에 다시 그 복음 들고 열방을 향해서 나갑니다. 예배가 중요합니다. 아무리 신앙이 좋은 사람도 예배 자리에서 멀어지면 멀어집니다. 그렇지 않아요? 그러니까 예배를 생명처럼 귀하게 여겨야 되고 하나님의 임재가 있는 예배를 드려야 돼요. 그러니까 현장감이 있어야 돼요. 현장감이. 예? 여러분 보세요. 야구 좋아하는 분들 계시잖아요. 왜 야구장에 가요? 집에서 보면 얼마나 좋아요. 해설까지 들으면서 예? 커피까지 마시면서 소파에 자빠져서 예? 그렇게 볼 수도 있잖아요. 근데 왜 돈을 내면서 왜 야구장에 가죠? 예? 그리고 저 예야석에 앉아있으면요 사람 잘 보이지도 않아요. 예? 잘 몰라요. 근데 물어보세요. 왜 가는지. 여러분 왜 가세요? 현장감이 다르잖아요. 딱 들어가는 순간부터 현장감이 다르잖아요. 여러분 예배도 마찬가지죠. 예배도 현장감이 있어야 되죠. 예? 성령님이 그것을 운행하셔야 되죠. 예? 그러니까 예배는 현장감이 있어야 됩니다. 예? 하나님께서 임재하셔야 돼요. 예? 그 예배가 너무 중요해요. 그래서 우리 다음 세대를 진정한 예배자로 세워야 해요. 예배자. 예? 그 예배자로 세우는 일은요 목회자의 몫입니다. 예? 그래서 가정 예배를 활성화시키고 우리 아이들에게는 요송을 통해서 말씀을 암송하게 만들고 우리 청소년들에게는 플래닝을 하게 합니다. 그래서 그냥 큐티만 하는 것이 아니라 이제 청소년들은 어느 정도 이제 스스로 자기 자신이 결단할 수 있잖아요. 그래서 내가 한 주간을 어떻게 살 것인지 내 삶과 신앙과 학습의 영역에서 내가 어떤 계획을 세워요. 부모가 얘기하면 안 들어요. 근데 스스로가 플래닝을 하게 되면 얘들은 지킵니다. 내가 이번 한 주간을 어떻게 살아간다. 예? 신앙생활은 이렇게 할 거고 학습은 이렇게 할 거고 우리 아이들이 스스로가 그 플래닝을 하게 되면 지가 결정한 것은 그래도 어느 정도 지킵니다. 부모가 강요한 것은 절대로 하지 않아요. 그래서 우리 아이들에게 어찌하든지 간에 거룩한 삶의 패턴을 갖게 만들고 그리고 진정한 예배자로 세우고 그리고 우리 아이들에게 정말 야망이 아닌 거룩한 비전을 심어줘요. 예. 그러니까 비전을 가진 사람은 비교하지 않거든요. 예. 야망을 가진 사람이 비교하잖아요. 예. 여러분 비전은 뭐예요? 가장 나답게 사는 거잖아요. 예? 하나님이 나를 이 땅에 보내신 그 비전이 사람마다 다르니까 가장 나답게 사는 거잖아요. 근데 여러분 야망은요 늘 비교하잖아요. 여러분 목사님들도 보니까요 늘 비교하더라고요. 왜 비교하세요 여러분? 하나님이 부르신 소명이 다 다른데 예? 왜 여러분 비교하십니까? 비교를 한다는 것 자체가 뭐예요? 내 안에 야망이 있다는 거죠. 목회는 야망으로 하면 안 되는 거예요. 예? 중요한 것은 이 교회를 비전의 공동체로 만들어가는 게 굉장히 중요합니다. 예. 저는 이 몸된 교회는 하나님이 주신 거룩한 비전을 이 땅에 이루기 위해서 세우신 공동체이기 때문에 교회는 비전의 공동체로 만들어야 돼요. 예?
저는 뭐 시간이 이제 한 3분 남은 것 같은데 그렇습니다. 제 교회가요 이렇게 짧은 시간에 그렇게 부흥을 했을까? 1년에 한 3,000명 이상 세가족들이 등록을 한 6년 했어요. 그러면 왜 그럴까? 또 다른 게 없어요. 뭐 저는 유학도 갔다 온 사람도 아니고 제 스펙도 작고 그래요. 이유가 뭔지 아세요? 저는 비전이라고 생각해요. 제가 의자 7개 놓고 예배 드릴 때 상가에서 의자 7개 놓고 예배 드릴 때 그때 하나님이 내게 주신 마음이 있었어요. 내가 그 비전을 선포했어요. 여러분 우리 교회는 한국교회 대안을 제시하는 교회가 될 것입니다. 아무도 믿지 않았어요. 거기 있는 성도들 아무도 믿지 않았어요. 제 아내도 믿지 않았어요. 제 아내도 웃었어요. 저 이걸 사라의 웃음이라고 하죠. 아무도 믿지 않았어요. 그런데 그럼에도 불구하고 저는 하나님이 내 안에 주신 그 비전을 선포했어요. 끊임없이. 그런데 그대로 하나님이 그 비전을 하나님의 열심히 이루시더라고요. 그렇습니다. 교회는 비전의 공동체예요. 하나님이 교회가 주신 비전이 다르잖아요. 그러니까 목회자는 하나님으로부터 그 비전을 받고 그 비전을 나누고 그래서 이 교회가 주님의 없는 교회가 정말 이 비전의 공동체가 될 수 있도록 그래서 저는 우리 성도들에게 늘 말씀드립니다. 여러분들이 이 많고 많은 교회가 있지만 이 교회에 오신 이유가 뭡니까? 왜 하나님이 우리 교회에 보내주셨느냐? 하나님이 주신 거룩한 비전을 이루기 위해서 하나님이 보내셨다. 그러니까 당신들도 야망을 위해서 살지 말고 하나님이 주신 거룩한 비전에 동참해라. 그 비전에 동참하면 그 비전 때문에 하나님께서 당신의 지경을 넓혀주실 것이고 그 비전 때문에 만남의 축복을 주실 것이고 그 비전 때문에 물질도 허락해 주실 것이다. 그 비전 때문에. 여러분 그렇습니다. 비전으로 하나 되면 하나님의 거룩한 비전을 하나님이 이루십니다. 내가 이룬 것이 아니죠. 자 이제 뭐 시간이 된 것 같습니다. 뭐 질문도 있고 그렇습니까? 질문 없습니까? 그냥 발전하고 끝나는 거죠? 어떻습니까? 원하시는 대로. 질문 시간 있습니다. 질문 있습니까? 언제 질문 있습니까? 네. 그럼 뭐 질문하시죠. 혹시 궁금하신 거 있습니다. 말씀하십시오. 질문을 안 하시네요. 말씀하십시오. 그 넌크리스천들이 들어와서 정책하는 것에 대한 뭐 어떤 특별한 프로그램이나 뭐 이런 철학이나 이런 것이 있는지 말씀해 주시면. 네. 제 교회도 수평 이동도 많지만은 이제 사실은 그 교회 안에 믿지 않는 처음 예수 믿고 오랫동안 믿지 않다가 나오신 분들도 많거든요. 근데 그분들은 교회를 나올 때 보니까 여러 가지를 검토하고 나오더라고요. 여러 가지 검토하고 나오는데 뭐 교회가 재정이 얼마나 투명한가 이런 것도 많이 보더라고요. 밖에서 봤을 때에 교회의 재정이 어떻게 투명하게 관리되고 있는지 이런 것들을 면밀히 검토를 하더라고요. 안 믿는 사람들이 때문에. 그리고 이 교회가 정말 재정이 투명한가, 그 다음에 목사가 권위적인가, 뭐 이런 것도 좀 객관적으로 살펴보고. 그런데 중요한 것은 안 믿고 예수를 모르는 사람들도 하나님의 임재가 있는 예배의 자리에 왔을 때에 성령께서 역사하시면 여러분 그때에 정말 안 믿을 사람이요 예수를 믿게 됩니다. 제가 일을 하나 더 보겠습니다. 제가 선생님의 축제 때 이런 설교를 예전에 한 적이 있습니다. 예수님 길이요 진리요 생명이다. 이렇게 제가 설교를 한 적이 있거든요. 근데 저기 권사님이 자기 남편이 예수를 안 믿어요. 그러니까 당신 오늘 딱 한 번만 나가자. 오늘 한 주가 선생님의 축제니까 딱 한 번만 나가자. 그러니까 딱 한 번이라는 말에 그 남편이 동의를 했습니다. 그래 오늘 마지막이야. 절대로 없어. 절대로 없다. 딱 한 번이다. 다음부터 가지 마라. 절대로 오늘 딱 한 번이야. 약속을 하고 나갔습니다. 제가 그때 이런 소리를 했습니다. 아주 오래전입니다. 여러분 예수님은 길이요 진리요 생명입니다. 유일한 길이요 진리요 생명입니다. 인류 역사에 예수님만이 길이요 진리요 생명이라고 말씀하셨습니다. 쭉 설명하고 난 다음에 그런데 만일 예수님이 길이요 진리요 생명이 아니라면 예수님이 어떤 분이실까요? 저는 그분이 인류 최대 사기꾼이라고 생각합니다. 그러니까 예수님이 인류 최대 사기꾼이든지 아니면
진짜 예수님이 당신의 말씀 그대로 길이요 진리요 생명인지 둘 중에 하나입니다. 여러분은 어떤 걸 선택하시겠습니까? 그렇거든요. 이 양반이요 길이요 진리요 생명이라는 말에는 은혜를 못 받았는데 최대 사기꾼이라는 말에는 감동